사랑을 품다 끝내 숲이 된 사람을 사랑하고 세상을 품었던 사람. 반태섭 그의 삶의 발자국마다 한 그루 나무가 자라 숲이 되었다. 가진 사람과 기다리는 사람, 기회와 희망이 서로 만나도록 유무상통의 마음을 삶으로 실천하며 오늘도 사람을 심는다. 과학자의 꿈을 꾸던 소년, 가난 때문에 낯선 밤을 전전하며 너무 일찍 어른이 되어야 했던 시간. 그 시절 그의 친구는 한 권의 책이었다. 절망의 밤마다 한 문장이 살렸고 누군가의 진심한 줄이 길이 되었네. 책에서 희망을 찾았던 소녀는 이제 책 쓰기 전도사가 되었네. 씨앗은 사라져도 숲은 남는다. 한 사람을 살리면 세상은 변한다. 사람이 사람을 품을 때 희망은 다시 피어난다. 태양보다 달이 좋다는 사람, 어둠 속 한 사람을 비추는 사람, 그 이름보다 더 아름다운 이름, 끝내 숲이 된 사람. 꿈의 직장 삼성맨이 되었지만 삼성은 목적이 아니라 훈련이었다. 그곳에서 배운 것은 기술이 아니라 사람을 세우는 법이었다. 개척의 꿈을 안고 농촌으로 갔고 열심히 해도 점점 줄어드는 현실, 노력해도 안 되는 일이 있다는 것을 눈물로 배우며 끝까지 자리를 지켰다. 절망은 끝이 아니었다. 끝까지 남는 사람이 희망을 만난다. 꽃이 보이지 않아도 뿌리는 깊이 자라고 있었다. 가장 깊은 성장은 가장 외로운 시간에 시작되었다. 가난은 내 발목을 잡았지만 꿈까지는 묶지 못했지. 책 한 권 문장 하나 내 인생의 방향을 바꿨지. 소비자로 살면 오늘이 끝이지만 생산자로 살면 내일이 열린다. 배운 것은 나누고 받은 것은 다시 심고 한 사람 또 한 사람 숲은 그렇게 만들어진다. 숲을 쉬러 떠난 필리핀 땅, 그곳에서 다시 사람을 만났다. 가르치기 전에 먼저 마주했고 사랑으로 함께 걸어갔다. 두 번의 뇌경색도 위한 판정도 그를 막지 못했다. 죽음의 문턱 앞에서도 걱정보다 먼저 떠오른 생각은 이제 조금 쉬어도 되겠구나. 그 마음으로 다시 일어나 또 한 사람을 품었다. 진천시우의 숲, 삼성과 목회와 필리핀이 만난 자리, 책쓰기 캠프에서 사람은 저자가 되고 한 권의 책은 또 하나의 숲이 된다. 사람이 중심이 되는 지식, 교육, 문화 플랫폼, 숲은 독점하지 않는다. 함께 나누고 함께 자란다. 사람
숲처럼 살아가는 사람 오늘도 조용히 생명을 밝힌다. 씨앗은 사라져도 숲은 남는다. 한 사람의 삶이 또 다른 사람의 희망이 된다. 작은 사람을 살리고 사람은 세상을 바꾸고 세상은 다시 숲이 된다. 사람과 마주하는 일 그것이 그의 삶